안녕하세요. 오도 이촌 전원생활 한스팜스토리입니다. 아궁이 장작을 구매를 했습니다. 황토방에 뗄 아궁이 참나무 장작을 구매를 했는데 지금 배달이 됐습니다. 일찍 오셨네요. 전화하시고 오신다 그러더니. 그래서 하도 바빠갖고 정신이 없어요. 사무실로 실로 오고 배달 주문 밀리고 요런 게 누리끼리 한 게 마른 거고요. 예. 하얗고 이쁜 것들은 안 마른 거고. 예. 눈은 다 구분이 돼요. 이전에는 이렇게 주변 산에서 죽은 나무를 주워다가 일부 아궁이에 넣고 전지하고 남는 그런 부산물들, 이러한 것들을 황토방의 아궁이 땔감으로 사용을 했었습니다. 근데 이렇게 하다 보니까 겨울에 아무래도 이 땔감을 충당을 할 수가 없었어요. 그래서 이렇게 아궁이용 참나무 장작을 이렇게 주문을 했습니다. 이게 2루베입니다. 2루베인데 이 양을 가지고 어느 정도 아궁이에 사용을 할지는 모르겠는데 양이 굉장히 많습니다. 이 장작은 괴산 참나무 장작이라고 그곳에서 이렇게 배달을 시켰는데 길이는 아궁이용으로 한 45cm 정도 될 것 같습니다. 저는 아궁이에 사용할 그런 장작이 일부는 마르지 않는 거, 그리고 일부는 건조된 그런 장작을 구매를 했었는데 마르지 않는 비건조 장작은 좀 놔뒀다가 내년에 사용을 하고 마른 거 위주로 우선 사용을 하다가 이 나무가 마르면은 그때 또 아궁이에 활용을 하도록 하겠습니다. 전원생활 하면서 이 장작은 아마도 필수일 것 같습니다. 겨울에 난방비가 사실 많이 들어가죠. 근데 방 안을 전부 따뜻하게 하려 그러면은 기름 보일러를 뗀다 그러면은 아주 난방비가 많이 들어갈 수 있습니다. 그런데 이렇게 황토방을 만들어 놓고 장작을 활용해서 뜨끈뜨끈한 그런 황토방에서 있는다 그러면은 아주 좋은 그런 경험이 될 수가 있습니다. 그리고 건강에도 좋고, 이제 이것을 전부 쌓아야 할 겁니다. 요 처마 밑에다가 잔뜩 쌓아 놓고 올 겨울하고 또 내년 겨울까지 이 참나무 장작으로 황토방을 뜨끈뜨끈하게 데울 예정입니다. 이것도 쌓는 것도 이제 일이 될 것 같아요. 지금 눈이 내리고 있습니다. 제가 어제 황토방의 월동 준비를 위해서 참나무 장작을 주문을 해서 어제 받았는데 어제 정리를 안 했는데 오늘 이렇게 갑자기 눈이 내립니다. 올해 마지막 월동 준비로 이렇게 황토방에 사용할 장작을 준비를 하는 거였는데, 올해는 뭐 이렇게 잡목 주워다가 땔감 준비하는 것도 힘들고 해서 참나무 장작을 제가 구매를 했습니다. 뭐 이렇게 가격을 좀 알아보고 이것저것 따져보고 해서 뭐 적당한 곳에 주문을 했는데, 이게 2루베입니다. 2루베. 건조된 장작 1루베하고
건조되지 않은 장작 1루베 총 2루베를 구매를 했는데 이 장작을 정리를 해야 될 것 같습니다. 그래서 이쪽에 황토방을 중심으로 옆쪽과 요 뒤쪽에다가 장작을 저장을 하도록 하겠습니다. 이렇게 장작을 수직으로 쌓으면은 이 사이드 쪽에서 무너질 수가 있습니다. 그래서 여기 같은 경우는 한번 중간에 이렇게 큰 나무를 위주로, 큰 장작을 위주로 한번 묶어서 이렇게만 해놓으면은 이 압력에 의해서 끈을 꽉 잡아주기 때문에 무너지지가 않습니다. 이렇게 수직으로 쌓을 때는 이런 방법이 아주 효과적입니다. 이제 장작을 다 쌌습니다. 그 장작의 부피를 한번 확인을 해 보도록 하겠습니다. 쪼갯목 장작을 저희가 구매하거나 또는 회사에서 판매를 할 때는 루베 단위로 판매를 하죠. 통나무와 같은 경우는 톤에 얼마다 이렇게 판매를 합니다. 근데 도대체 이 루베의 양이 어느 정도 되는지, 그리고 내가 산 장작이 적정한 가격에 구매를 한 것인지, 아니면은 공장에서 판매를 할 때 1루베에 얼마라고 했는데 1루베 양이 제대로 왔는지 이런 걸 확인하기 위해서는 사실 일반인으로서는 잘 가늠을 하기 힘듭니다. 그래서 제가 한번 그 부피를 한번 재보도록 하겠습니다. 1루베는 가로 세로 높이가 1m씩의 부피를 얘기를 합니다. 지금 가로가 180이고 높이가 150cm입니다. 그리고 장작의 길이가 45cm이기 때문에 이렇게 부피를 계산해 보면은 한 1.25루베 정도 나옵니다. 부피상으로는. 물론 여기다가 물을 채우면은 그 부피를 정확하게 확인할 수가 있지만은 장작의 특성상 이런 공간이 나오게 되죠. 그런 공간을 감안하더라도 1.25루베, 제가 1루베에 얼마라고 구매를 한 것이 적은 양을 보내주고 하는 것은 아닌 것 같습니다. 1루베보다는 많은 양을 보내온 것은 맞습니다. 그리고 이쪽에 건조된 장작입니다. 제가 건조된 장작과 건조되지 않은 비건조 장작을 각각 1루베씩 구매를 했는데, 여기도 마찬가지로 가로가 180, 높이가 150 정도 됩니다. 이것도 마찬가지로 1.25루베 정도 나옵니다. 저는 이 아궁이 황토방에만 떼기 때문에 이 정도 양이면은 건조된 장작 가지고는 올해도 충분히 뗄 수가 있고, 이것도 내년에 사용을 한다면은 이 양도 충분할 것 같습니다. 제가 봐서는 2-3년은 좋게 사용하지 않을까 이렇게 생각을 합니다. 올해 전원주택에 있어서 월동 준비의 마지막으로 다소 늦기는 했지만은 이 장작을 확보를 해서 이렇게 쌓아 놨습니다. 모든 걸 다 갖는 것처럼 아주 뿌듯합니다. 전원주택에 있어서 또 황토방을 활용한다면은 이렇게 장작을 쌓아놓고 풍족하게 마음 넉넉하게 있으면은 겨울도 따뜻한 그런 시간을 보내지 않을까 생각합니다.
오늘 영상은 여기에서 마치겠습니다. 감사합니다. 한스팜 스토리였습니다.